హలో ఎవ్రీవన్, వెల్కమ్ టు అమిగోస్ యూట్యూబ్ ఛానల్. నేను రీసెంట్గా అరుణాచలం వెళ్ళానండి. అప్పుడు ట్రైన్లో ప్రయాణించాల్సి వచ్చింది. అప్పుడు నేను ఎలా ప్యాక్ చేసుకున్నాను అనేది మీ అందరికీ చూపించాలనుకుంటున్నాను. ఎందుకంటే చాలామంది ఎలా ప్యాక్ చేసుకున్నామో మర్చిపోకుండా అని అడిగారు. అండ్ తెలియని వాళ్ళు తెలుసుకుంటారని. అండ్ చాలా సింపుల్గా ప్యాక్ చేసుకుంటానండి, కానీ అన్నీ ఉంటాయి. ఒకసారి చూసేది. ఫస్ట్ స్టెప్ అండి, టూత్ బ్రష్ అండ్ బ్రష్. చూసారు కదా, చిన్న మినీది టూత్ పేస్ట్ అండ్ బ్రష్. సెకండ్ ఫేస్ వాష్ అండి, అండ్ అది నేను వచ్చేసరికి ఇది వాడుతున్నాను. నెక్స్ట్ వచ్చేసరికి టిష్యూస్ అండి. ఈ టిష్యూస్ వచ్చేసరికి టాయిలెట్ టిష్యూస్ అండ్ ఫేస్ టిష్యూస్ రెండు వాడతానండి. టాయిలెట్ టిష్యూస్ వచ్చేసరికి అయిపోయినాయి. అంటే ఇప్పుడు రైల్వే స్టేషన్లో కొంతమందికి నచ్చదు కదా, సో అలాంటి వాళ్ళ కోసం టాయిలెట్ టిష్యూస్ కూడా ఉంటాయండి. అవి ఈసారి ఎప్పుడైనా చూపిస్తాను. నా దగ్గర అయిపోయినాయి ప్రజెంట్ వచ్చేసరికి. సో ఇవి వచ్చేసరికి ఫేస్ టిష్యూస్ అండి. అండ్ టవల్ కూడా యూటిలైజ్ చేసుకోవచ్చు మీరు కావాలనుకుంటే. నేనైతే ఇవి వాడుతున్నాను. థర్డ్ వచ్చేసరికి దువ్వెనండి అండ్ సైడ్ హెయిర్ క్లిప్స్. దువ్వెన నేను ఇది వాడతానండి, ఎందుకంటే చిక్కు తీసుకోవడానికి అండ్ మామూలుగా దువ్వుకోవడానికి కూడా రెండింటికి కూడా నార్మల్గా బాగనిపించింది. సో అందుకని నేను ఈ దువ్వెన వాడుతున్నాను. అండ్ అందరికీ తెలిసింది, మనకి చాలా ఇంపార్టెంట్ గర్ల్స్కి ఇవండి. ఫోర్త్ స్టెప్ వచ్చేసరికి నేను ఎక్కడికైనా నాకు తెలుసుకుని అక్కడ ఏరియా హాట్ ఎక్కువ ఉంది అనిపిస్తే ఈ సన్ స్క్రీన్ వాడతానండి స్టార్టింగ్. తర్వాత వచ్చేసరికి స్టిక్కర్స్ ప్యాకెట్ చెక్ చేసుకుంటాను. అండ్ కుంకుమ నాకు బాగా అలవాటు అండి, సో అందుకని వ్యాజ్లైన్ డబ్బాలో రాసి పెట్టుకున్నాను. కుంకుమ అండి ఇది. అండ్ సమ్ టైమ్స్, ఎవ్రీ టైమ్ అని చెప్పండి అండి, సమ్ టైమ్స్ ఫెయిర్ అండ్ లవ్లీ. అండ్ పౌడర్ వచ్చేసరికి అశోక వాడతానండి. నేను ఈ బాటిల్ ఏం క్యారీ చేయను, కాంపాక్ట్ ఉంది కదండి దాంట్లో క్యారీ చేస్తాను. ఇప్పుడు కరెంట్లీ అది ఎక్కడ ఉందో నాకు తెలియదు, సో అందుకని ఈ డబ్బా అంతవరకు అండి. ఫిఫ్త్ స్టెప్ వచ్చేసరికి టవల్ తీసుకుంటానండి, తెలుగులో తుండుగుడ్డ అంటారు. సిక్స్త్ స్టెప్ వచ్చేసరికి బెడ్షీట్ అండి, దుప్పటి. ఇది ఆప్షనల్ అండి, కానీ నాకేమనిపించిందంటే ఇప్పటిదాకా కొంతమంది రాంగ్గా చూసేవాళ్ళు ఉన్నారండి. అట్ ద సేమ్ టైం మా అమ్మ వాళ్ళే ఉన్నారనుకోండి, వాళ్ళు చీరలు కట్టుకుంటారు కదా, వాళ్ళకి అంత కంఫర్ట్గా అయితే ఉండదు. సో ఈ బెడ్షీట్ అనేది క్యారీ చేయడం అనేది మంచిదని చెప్పి నా ఒపీనియన్ అండి. ఇది ఎవరి మీద ఫోర్స్ కాదు, ఇది కంప్లీట్లీ ఆప్షనల్ అండి, కానీ క్యారీ చేస్తే బాగుండిద్ది అని చెప్పి మాత్రం ఇది స్టెప్ వచ్చేసరికి సోప్ అండ్ షాంపూ అండి. అంటే అక్కడ మనం వెళ్ళిన ప్లేస్లో ఒకరోజు అలా ఉండాలనుకుంటే ఇవి కూడా కావాలని చెప్పి జస్ట్ ఆప్షనల్గా ఇది పెట్టుకుంటానండి. నేనైతే ఇది యూజ్ చేస్తున్నానండి, ధర్మాట్యూ. ఎందుకంటే నాకు కొంచెం యాక్ని ఎక్కువ, సెన్సిటివ్ స్కిన్ అండి, సో నేను ఇది యూజ్ చేస్తున్నాను. అండ్ షాంపూస్ మనందరికీ తెలిసి బాటిల్ కంటే శాషెస్ ఈజీగా క్యారీ చేయొచ్చని చెప్పి నేను శాషెస్ తీసుకుంటాను. ఎయిత్ స్టెప్ వచ్చేసరికి వీటన్నిటిని ప్యాక్ చేయడానికి ఒక కింగ్ మేకర్ కావాలి కదండి, ఆ కింగ్ మేకర్ ఇతనే అనమాట. కనిపిస్తుందండి. ఇది వచ్చేసరికి మామూలుగా అయితే ఉమెన్స్ పెట్టి కోట్స్కి ఇన్నర్స్కి వస్తాయండి, దాన్ని పారేయకుండా నేను ఇలా వాడుకున్నాను. నైట్ డ్రెస్సెస్ కూడా వస్తాయండి. సో మళ్ళీ కొనుక్కోవడం ఎందుకు, ఇంకో కవరు అండ్ ఈ కవర్నే వాడద్దాం అన్నట్టుగా అండ్ నీట్గా కూడా ఉండిద్ది కాబట్టి ఇది తీసుకున్నానండి. హీరో ఆఫ్ దిస్ పార్ట్ అండి. ఫైనల్లీ మన కింగ్ మేకర్ ప్యాక్ చేసేసారండి. ప్యాకింగ్ ఎలా ఉంది, నీట్గా ఉంది కదా, ఇదిగోండి టిప్ కూడా పెట్టేశాను. చాలా నీట్గా ఉంది కదా చూడటానికి. దిస్ ఇస్ ద పార్ట్. అండ్ నీట్గా అన్నీ కనిపిస్తాయి, ట్రాన్స్పరెంట్గా ఏవి ఎక్కడ ఉన్నాయి అనేది అన్నీ కనిపిస్తాయి. అట్ ద సేమ్ టైం నీట్గా ప్యాకింగ్ అయిపోయింది. ఓకేనా? అదని వెళ్ళిపోతున్నారా? ఇదిగోండి దుప్పటి మర్చిపోయాను కదా ఇందాక మనం, సో దుప్పటి కూడా పెట్టుకున్నాను. కొంచెం పల్చర్గా పెట్టుకున్నానండి, బెడ్షీట్ లాంటిది. అండ్ కొంచెం గాలి రావాలి కదా, అట్ ద సేమ్ టైం కాటన్ అండ్ మై టవల్. నైన్త్ స్టెప్ వచ్చేసరికి వాటర్ బాటిల్ అండి. నేనైతే ఈ వ్యాక్యూమ్ కప్ని యూజ్ చేస్తున్నాను, లైఫ్ అనమాట. ఇది అమెజాన్లో ఆర్డర్ చేశాను. లింక్ నేను ట్రై చేస్తానండి, ఎందుకంటే ఎప్పుడో చాలా కొన్నాను, ఒక 3 ఇయర్స్ బ్యాక్. ఇది స్పెషల్ ఏంటంటే, మనం ఇప్పుడు స్టీల్ బాటిల్స్ వాడతాం కదండి, అవి వాడినప్పుడు హాట్ వాటర్ పోస్తే కాలుతుంది బయట పట్టుకునేటప్పుడు. అలా కాకుండా ఈ వ్యాక్యూమ్ కప్ని యూజ్ చేసామంటే అసలు కాలదండి. ఎంత హాట్ వాటర్ పోసినా సరే కాలదు, బయట పట్టుకోవడానికి క్యారీ చేయడానికి చాలా బాగుంటుంది. ఆగండి, వెళ్ళిపోతున్నారా? వెళ్ళిపోకండి. ఒక చిన్న విన్నపం మాత్రమే అండి, ఇది నా ఫ్యామిలీ మెంబర్స్ అనుకొని మాత్రమే మీకు
జస్ట్ ఫర్ ఒక రిక్వెస్టింగ్ అండి. అంటే మన అమ్మ వాళ్ళు తెగ గోల్డ్ క్యారీ చేస్తారు కదండి. గోల్డ్ అంటే తాడు, రింగ్స్ ఇలా అన్నీ క్యారీ చేస్తూ ఉంటారు కదండి. రీసెంట్గా నేను ఒక ఇష్యూ ఫేస్ చేశానండి. ఒక చైన్ స్నాచర్ వచ్చేసరికి నైట్ నిద్రపోతుంటే అందరూ ఉన్నామండి, కానీ ఆయన చైన్ స్నాచింగ్ చేసుకొని వెళ్ళిపోయాడు. ఆ మరిచింది మేమందరం వేసేసరికి తను వెళ్ళిపోయాడు. దేవుడి దయ వల్ల ఆమెకైతే ఏం తగలలేదండి, కాకపోతే చైన్ పోయింది. డబ్బులు ఉన్న వాళ్ళు అనుకోండి పోయినా కానీ మళ్ళీ చేయించుకుంటారు, కానీ కాయ కష్టం చేసేవాళ్ళు మాత్రం చేయించుకోలేరు. అట్ ద సేమ్ టైం మనిషికి ఏమైనా జరిగితే అండి. సో దయచేసి ట్రావెలింగ్ చేసేటప్పుడు ఎటువంటి గోల్డ్ ఆర్నమెంట్స్ని క్యారీ చేయకండి. ఒకవేళ మీకు అంతగా ఇష్టము అనుకుంటే రోల్డ్ గోల్డ్ ఐటమ్స్ 1 గ్రామ్, ఇది జస్ట్ నా విన్నపనండి, నేను అందరికీ చెప్పాను కదా 1 గ్రామ్ గోల్డ్ క్యారీ చేయండి. తప్పుగా అయితే అనుకోవద్దండి. దయచేసి సబ్స్క్రైబ్ చేయండి. ఆంధ్ర అమిగోస్ అంటే ఆంధ్ర నుంచి మీకు ఒక ఫ్రెండ్ ఉందని అర్థం అండి. దయచేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ. మీకు ఎలాంటి వీడియోస్ కావాలనుకుంటున్నారో అలాంటివి నేను పెట్టడానికి ట్రై చేస్తానండి. దయచేసి యూటిలైజ్ చేసుకోండి. అండ్ మీకు ఎలాంటివి కావాలో అడిగితే అవి కూడా చేయడానికి ట్రై చేస్తానండి. ఇది మీ వన్ ఆఫ్ ది ఫ్యామిలీ మెంబర్ రిక్వెస్ట్. థ్యాంక్ యూ.